안녕하세요. 세미오토입니다. 오늘은 강원도 원주의 K1 캠핑 회사에 르노마스터 세미오토 장착하러 왔습니다. 작업은 끝났고요. 온오프 스위치, 스타트 조절, 이제 시동을 걸어서 한번 보여드리겠습니다. 제 거 많이 보신 분들은 다 아실 거예요. 시동 보시고. 이제 세팅하는 스캐너입니다. 브레이크 밟고 손 스위치 누르시면 클러치가 밟히죠. 됐습니다. 놓으시면 반클러치 지우고요. 엑셀 밟으면 클러치가 올라오고, 기어 변속 시에는 이 버튼을 눌러서 변속하시면 되고요. 스타트 조절은 얘로 스타트 조절을 하시면 됩니다. 특별한 사항은 없고요. 기어가 들어가 있어도 브레이크 밟으시면 시동이 유지가 됩니다. 그리고 기어 변속 시에는 항상 얘를 끝까지 기어 완전히 들어갈 때까지 누르시고 놓으신 다음에 엑셀레터를 밟으시고 놓으시면 반클러치, 엑셀 밟으면 클러치가 끝까지 올라옵니다. 이상 세미였습니다.